정월대보름 햇샘이 좀 돌려보려고 모닥불을 피워놓고 불멍 중에 있습니다. 야, 여기다 군고구마 탁 넣어갖고 그걸 준비를 못 해갖고 왔어. 그걸 준비를 해왔으면 진짜 좋았을 건데. 불 잘 탄다. 이제 횃불 한번 만들어서 돌려 보겠습니다. 근데 오늘 날이 흐려서 보름달은 볼 수가 없습니다. 그래서 횃세미를 만들어서 한번 돌려 보겠습니다. 먼저 요런 숯을 요 만들어 놓은 요 통에다가 이렇게 담아야 됩니다. 이런 불을 이렇게, 여기 숯입니다. 숯, 잘 탄 숯을 밑에다 먼저 이렇게 깔아줍니다. 숯을 밑에다 쭉 깔아주고, 요 위에다 이제 아까 내 장작을 만들어 놓은 걸 있지 않습니까? 장작 만들어 놓은 걸 가지런히 놓습니다. 이렇게 장작을 가지런히. 근데 오늘 비가 와서 좀 나무가 조금 축축해. 이게 장작을 이렇게 넣어줍니다. 장작을 넣어주고 요만큼만 넣고, 잠깐만, 여기 마른 나무 이렇게 좀 이렇게 이게 조금 축축한 것 같은데, 마른 나무를 조금 잘 팔 수 있게끔 이렇게 섞어줍니다. 이거. 이렇게 이제 나무를 다 채웠습니다. 밑에는 숯을 넣었고요, 위에는 나무를 채웠습니다. 이제 이거를 돌려주는 겁니다. 불이 붙을 수 있도록. 이제 이렇게 붙이면 불이, 돌리면 불이 붙고 있습니다. 불 붙지? 네. 조금 더 타야 돼. 오, 잘 붙네요. 좋아? 네. 오늘 정월 대보름이라 전통 방식, 완전 옛날 방식으로 햇샘이를 한번 만들어 봤습니다. 한번 이걸 재미있게 한번 돌려보겠습니다.
완전 옛날 방식이에요. 이렇게 하는 거. 오늘 이렇게 완전 옛날 방식으로 회세미를 만들어 갖고 한번 신나게 돌려봤습니다. 아, 스릴 만점이고요. 짜릿합니다. 한번 이렇게 한번 만들어 갖고 회세미 한번 돌려보십시오. 재미가 쏠쏠합니다. 감사합니다. 오늘의 하이라이트입니다. 이걸 이렇게 돌리다가 이렇게 딱 오늘이 정월 대보름인데요. 대보름을 전후로 해서 밤이면 이런 걸 가지고 횟세미를 만들어서 많이 놀았습니다. 횟세미를 한번 직접 만들어 보려고 준비를 했습니다. 준비물은 이런 빈 깡통입니다. 요 빈 깡통은 2,900원 주고 마트에서 사왔습니다. 그리고 줄을 만들기 위해서 철사도 가는 건 10m, 굵은 건 3m 해서 1,500원을 주고 사왔습니다. 요거하고 못이 하나 있으면 되고요. 그 다음에 망치가 있으면 되고요. 횟셈이 안에 넣고 태울 장작도 이렇게 준비를 했습니다. 요 준비한 재료를 가지고 지금부터 횟세미를 한번 만들어 보겠습니다. 횟셈이 돌릴 때 쓸 장작을 만들기 위해서 이렇게 자르고 있습니다. 힘들지? 옆에서 볼 때는 하고 싶지. 근데 뭐 두세 번 하면 힘들어서 톱질이 힘든 거예요. 이거 아이고 반쯤도 안 잘라졌어. 미니 도끼로 장작 한번 쪼개 볼게요. 껍데기가. 오. 아따, 이렇게 나갑니다. 어휴, 조심. 잘 되는.
지금 이 나무는 아카시아 나무라서 결이 있기 때문에 잘 뽀개집니다. 이거 요거 자, 쪄, 쪄, 쪄. 잘하지? 잘하네. 한번 해볼까? 어? 아니. 어? 아니 무서워서. 참나무는 잘 안 나가. 참나무는. 근데 아카시아 나무는 엄청 잘 나가. 낙엽송, 아카시아 이런 거는 잘 나가. 나무가. 삐따닥하면 이렇게 또. 네. 이러면 이제 불 피우기 좋지. 난 좀 이런 건 좀 잘하는 것 같아. 다른 거에 비해서 특히. 이것도 요령이 필요하네. 그럼 이거 이렇게 놓고 딱 그냥 이런 건 불쏘시개. 야, 이거 뭐 진짜 달인해도 되겠어. 이 소질이 있네. 이 정도면 얼핏 될 것 같은데. 자, 됐어. 이렇게 깡통에 줄을 매기 위해서 양쪽에 구멍을 한 개씩 내야 됩니다. 요거는 돌리다 위험할 수가 있으니까 요거는 사용하시면 안 될 것 같아 갖고 요따 구멍을 한번 내봅니다. 요런 나무 있으면 나무에다 이렇게 넣고 못으로 이렇게 딱 쳐줍니다. 요런 식으로. 그러면 구멍이 이렇게 빵끔 납니다. 반대쪽도 구멍을 이렇게 내줍니다. 양쪽에 구멍을 내주고요. 그 다음에 이게 돌릴 때 이제 바람이 잘 드나들도록 구멍을 또 다 뚫어줘야 됩니다. 이런 식으로 그냥 이렇게 치면은 여기가 우그러들거든요. 그래서 이렇게 놓고 탁 쳐줍니다. 이렇게 한 번만 쳐줘도 됩니다. 요 정도 또 한 번 이렇게 돌아가면서 이렇게
쭉 돌아가면서 쭉 쳐주면 됩니다. 이렇게 바람이 소통이 잘 되게끔 구멍을 돌아가면서 다 뚫었고요. 밑에도 이렇게 뚫어놨습니다. 손잡이는 위험할까봐 여기 고정을 딱 해놨고요. 이 철사로 이제 손잡이를 한번 만들려고 합니다. 철사는 좀 유연성이 좋게끔 가느다란 철사로 했고요. 그래서 이 구멍 뚫어놓은 데다 이렇게 집어넣습니다. 여기 손잡이는 이걸 돌릴 때 위험하거든요. 그래서 아주 단단하게 그렇게 해주셔야 됩니다. 안 풀러지게끔. 이렇게 아주 단단하게. 이거 뭐 만드는 거 크게 어려운 건 아닌 것 같아요. 어릴 때는. 그런데 이거 만들 때 엄청 힘들게 만들었던 것 같고요. 근데 그때는 깡통 같은 건 많이 구할 수 있었던 것 같은데 이런 빈 깡통 구하기가 쉽지가 않더라고요. 그래서 마트에 가서 사왔습니다. 이걸. 자, 이런 식으로 이제 다 만들면 이런 식으로 됩니다. 이런 식으로. 그래 이제 이따 장작도 이렇게 만들어 놨는데요. 이따 이제 숯으로 좀 숯을 피운 다음에 장작을 넣고, 장작을 가득 넣고 요걸 이렇게 돌려주는 겁니다. 이런 식으로. 그럼 불이 활활 탑니다. 이게 이제 이렇게 했는데요. 이런 식으로 이제 준비를 다 해놨습니다. 다 해놓고 이제 이거는 낮에는 재미가 없습니다. 밤에 이제 어두워지면 불을 준비해서 한번 이 회세미를 한번 멋들어지게 한번 돌려보겠습니다. 밤에 돌려야 됩니다. 밤에. 낮에 준비를 다 했습니다. 그래 이제 밤이 되면 하이라이트 멋지게 한번 돌려보겠습니다. 오늘의 하이라이트입니다. 이걸 이렇게 돌리다가 이렇게 딱